চিটিং লাগে, ও গো বিয়াইন, চিটিং, চিটিং। হ্যাঁ। চিটিং লাগে, ও গো বিয়াইন, তুমি চিটিংবাজ। তোমার সনে প্রেম করিয়া হইল সর্বনাশ। ই গানটা গাইছি জিতু দাসর সাথে। আর এটার মাঝে শুকুর আলী ভাই বিয়াই, আমি হইছে বিয়াইন। কি সকালে আমার বিয়াইন থাকে। আমি মডেলিং করছি। তোমরা দিলে গান গাইলিছো দিলে। আর দুই তিনটা দিন বাড়ছে, দুই তিনটা দিন। মধ্যে তো সবাই কয়, "শুকুরা গান গা খালি এমন আর পারে না বড়।" একবার এখন ডাইরেক্ট স্টুডিও। স্টুডিওত গেলিছো। হয়, এমবি গেলাম। মুস্তাক ভাইর লাগি অত কিছু করতাম। তে তোমরা ই গান ভিডিও করছো নি আজকে না কিতা? ও, আমরা অভিনয় করছি। কি সুন্দর সাহায্য উজ্জ দিয়া একজন একবারে। তে এটা যাইবো কই গান? এটা কোন আপলোড হইবো? এমবি গ্যালারি মিউজিকও। MB gallery music কিতা? ইউটিউব, ইউটিউব। ইউটিউবে যাইবো, ফেসবুক পেজেও যাইবো। পেজও আছে MB gallery page, MB gallery. যেটা আছে সবটা যাইবো, এমবি গ্যালারি যেটা আছে, এটা তো সবটা তো যাইবো। ও, আচ্ছা, তে ওইলে আমরা দেখমু নে কিতা গাইছো, দেখমু নে। দেখো, দেখো। আচ্ছা ভাই, দেখো। তোমার গানের, তোমার গানের হিট হইবো হবিগঞ্জ। তোমার গানের উপরে দিয়ে আমরা দেবো। ও, আচ্ছা, দেখমু নে ভাই। তাইলে ভালা থাকইন, দোয়া রইল। হবিগঞ্জের মধ্যে একবারে হিট হইবো এই গানটা। ও, আচ্ছা ভাই, তাইলে দোয়া রইল ভাই।